Hi friends, welcome back to our channel Madras Creative World. Today's our topic నీళ్ళ చారు. ఓన్లీ వాటర్‌తోనే మనం ఇందులో లెమన్ కానీ, చింతపండు కానీ, టమాటో కానీ ఏమీ వేయకుండా మనకు జలుబు కానీ, దగ్గు కానీ వచ్చినప్పుడు మనం మామూలుగా చింతపండు, టమాటో యూజ్ చేయొద్దంటారు కదండీ! కోల్డ్, కాఫ్ ఎక్కువ అవుతుందని. సో, అలాంటప్పుడు మనం ఇలా నీళ్ళ చారు కనుక చేసుకొని తింటే మనకు చాలా బాగుంటుంది. ఇందులో కొంచెం పెప్పర్ పొడి కూడా వేసుకుంటే దగ్గు, జలుబు కూడా కంట్రోల్‌లోకి వస్తుంది. ఇప్పుడు ప్రాసెస్ మనకు తాలింపు ఐటమ్స్ తెలుసు కదండీ! ఆవాలు, జీలకర్ర, మినపప్పు, కొద్దిగా మెంతులు, ఎండుమిర్చి, కరివేపాకు అవన్నీ తీసుకొని పక్కన పెట్టుకొని, నేను ఇక్కడ కొద్దిగా నెయ్యి తీసుకొని తాలింపు వేశానండి. కొంచెం తాలింపు కాస్త ఫ్రై అయిన తర్వాత కరివేపాకు లాస్ట్‌లో వేశాను. ఇక్కడ నేను కొద్దిగా ఇంగువ యూజ్ చేస్తున్నాను. వెల్లుల్లి అలా ఏమీ వాడట్లేదు. కాస్త ఫ్రై అయిన తర్వాత లాస్ట్‌లో ఇంగువ యాడ్ చేయాలి. ఎప్పుడైనా స్టార్టింగ్‌లో వేయకూడదు. చిటికెడంత. ఇప్పుడు ఇంగ్రీడియెంట్స్ అన్నిటిని మళ్ళీ ఒకసారి కలుపుకొని జస్ట్ ఇందులో వాటర్‌నేనండి, ఏమీ యాడ్ చేయట్లేదు. నీళ్ళ చారు కంప్లీట్‌గా ఇది. పులుపు ఏమీ ఉండదు. ఇంట్రెస్ట్‌గా తింటారండి పిల్లలు కూడా. చాలా బావుంటుంది. ఏదో మనం చింతపండు వేస్తేనే చారులాగా ఉంటుంది అలా ఏమీ అనుకోవద్దు. ఇది చాలా బావుంటుంది. ఇలా ఫీవర్స్ వచ్చినప్పుడు కానీ, కోల్డ్, కాఫ్ ఉన్నప్పుడు కానీ ఇలా చేసి పెడితే చాలా ఇంట్రెస్ట్‌గా తింటారు. మనం ఎంత కర్రీస్ ఉన్నా కానీ లాస్ట్‌లో కంపల్సరీ చారు అనేది కదండీ! సో, మనకు ఫీవరు అలా ఏమన్నా వచ్చినప్పుడు చారు తినలేము కదా! కోల్డ్, కాఫ్స్ ఉన్నప్పుడు ఇలా కనుక చేసి పెడితే చాలా బావుంటుంది. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి. ఇలా తాలింపు కాస్త వేగిన తర్వాత మనకు కావాల్సినంత వాటర్ వేసుకోవచ్చు. ఇష్టం ఉంటే ఇక్కడ కొత్తిమీర యాడ్ చేసుకోవచ్చు. తాలింపులోనే కొద్దిగా మెంతి కూర కూడా యాడ్ చేసుకోవచ్చు. దించేటప్పుడు కొద్దిగా సాల్ట్ వేసుకొని, ఒకవేళ కావాలనుకుంటే పెప్పర్‌ని కూడా ఇక్కడ యాడ్ చేసుకోవచ్చు మనం. అంతేనండి. కొద్దిగా ఇలా ఒక పొంగొచ్చిన తర్వాత మనం సర్వింగ్ బౌల్‌లోకి తీసుకోవచ్చు. ఎంతో సింపుల్‌గా మనకిలా నీళ్ళ చారు రెడీ అయిపోతుందండి. చాలా టేస్టీగా ఉంటుంది. ఒకసారి మీరు కూడా ట్రై చేయండి. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరియు మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్‌కి షేర్ చేస్తూ ఉండండి. థ్యాంక్ యూ ఫర్ వాచింగ్.